이쁘다. 뭐하고 있어? 약간 뭔가 빠질 것 같아. 아니 빨리 껐지 않아. 내가 이걸 안 잡을지. 골, 나이스 골. 타요? 야, 뒤로 없애 빨리. 방금 뭐라고 했죠? 없애. 왜? 방금 뭐라고 했죠? 자기야 또 뭐라고 했어? That's suspicious. That's weird. 너무 힘이 빠져서 조금 아파 보여요. 형님. 하긴 하지만 피부가 정말 깨끗하거든요. 근데 가을을 올렸을 때는 이렇게 노란기도 심해지고 진짜네? 피부 탄력이 어두움을 올렸을 때 동공이 굉장히 선명해지고 눈매도 또렷해지죠. 눈썹도 선명하고 와, 신기하다. 턱선도 We tired of playing with your ass, nigga. Today your ass is gonna die, bitch. Say goodnight, motherfucker. 뭐하냐? 동화책에서 보면 되게 귀여운 존재인데 실제로 보면 진짜 못생기고 못생겼다니. 괴팍하고 포악한 동물. 그 사실 코알라들이 항상 자고 있잖아요. 이렇게 자고 있는 게 아니라 취해 있는 거예요. 유칼립투스가 그 독성이 있기 때문에 맞아요. 애들이 취해 있고 코알라가 동화책에서 보면 되게 귀여운 존재인데 실제로 보면 진짜 못생기고 못생겼다니. 괴팍하고 포악한 동물. 그 사실 코알라들이 항상 자고 있잖아요. 이렇게 자고 있는 게 아니라 취해 있는 거예요. 유칼립투스가 그 독성이 있기 때문에 맞아요. 애들이 취해 있고 네 형도 와 형 코알라 형 코알라 자 렛츠고 가볼까요? 오뎅 넣으니까 오뎅 맛이 나네. 아니, 어묵 맛이 나네. 없어. 공짜예요? MC는 이렇게 열심히 진행해 주는데. 아 네. 우리 승민이도. 아 스테이크 한 입. 정보가 먹을까? 아, 오.
잘 먹네. 뭐 입이 좀 작지? 저 얼마 전에 그냥 일반 불닭 먹었을 때 안 매웠는데. 우와 소스가 진짜 맛있어. 미쳤다. 소스 저희 형들 그 미션 뭐였어요? 머리, 어깨, 무릎, 발. 이게 지금 유행하고 있어. 아, 뭐 발이. 아, 하고 있어. 내 커플들끼리 하고 있거든? 우리 너무 할래? 넌 할래? 귀여워서 한번 해보고 싶었어. 노래 좋아. 원슈타인님이